뭉치세 어이야 이모판 뭉치세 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 어이야 이모판 뭉치세 청월달에 농사이든 농기구 손질이 힘들이오 뭉치세 뭉치세 어이야 이모판 뭉치세 2월달에 농사이든 종자 선종이 힘들이오 뭉치세 뭉치세 어이야 이모판 뭉치세 3월달에 농사이든 보리밭 관리가 제일이오 뭉치세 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 어이야 이모판 뭉치세 4월달에 농사이든 모자리 관리가 제일이오 뭉치세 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 어이야 이모판 뭉치세 5월달에 농사이든 모자리 관리가 제일이오 뭉치세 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 어이야 이모판 뭉치세 6월달에 농사이든 농사이든 8월달의 농사일은 백종돌이가 제일이오 뭉치세 뭉치세 어리아이 고판 뭉치세 8월달의 농사일은 받고 두는 일이 있으리요 뭉치세 뭉치세 어리아이 고판 뭉치세 9월달의 농사일은 벼베그 보리심 난 일이 제일이오 뭉치세 뭉치세 어리아이 고판 뭉치세 10월달의 농사일은 벼베그 보리심 난 일이 제일이오 뭉치세 뭉치세 어리아이 고판 뭉치세 10월달의 농사일은 벼베그 보리심 난 일이 제일이오 10월달의 농사일은 벼베그 보리심 난 일이 제일이오 10월달의 농사일은 벼베그 보리심 난 일이오 11월달의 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 농사일은 벼베그 보리심 난 일이오 묵은 해를 따보내고 봉치세 봉치세 어이야 이모판 봉치세 양챈 부모님 모셔다가 졸려 날려 살고 지고 봉치세 봉치세 어이야 이모판 봉치세 시와 연풍 태민한 오릴년을 따보내세 봉치세 봉치세 어이야 이모판 봉치세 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 어이야 이모판 봉치세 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 어이야 이모판 봉치세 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 좋아 저기도 또 하나 여기 저기 심 떠라도 삼백줄짜리로 심어주소 봉치세 봉치세 좋아 저기도 또 하나 꽃이라도 낙화하라 나무라도 구멍데니 오돈새도 또 하나 나기도 또 하나 좋아 저기도 또 하나 좋아 저기도 또 하나 사람도 늙고 병뿐니 모든 친구 못 아니오네 면기도 또 알아 좋아 저기도 또 알아 곱고 없던 비단옷도 떨어지니 볼래이고 낙기도 또 알아 좋아 저기도 또 알아 산에 친매에 맞춘 금속도 쉬어지니 영모래고 낙기도 또 알아 좋아 저기도 또 알아 이세만 조그만 얼굴도 늙어지니 백발이나 낙기도 또 알아 좋아 저기도 또 알아 오는 백발을 막아보려고 심해 밖에다가 가시성사니 야기옷도 하나 좋아 저기도 또 알아 백발이 먼저 알아 백발이 먼저 알아 지름길로 달려오네 백발이 먼저 알아 지름길로 달려오네 야기도 또 알아 야기도 호하나 호하 저기도 또 알아 야기도 호하나 좋아 저기도 또 알아 야기도 또 알아 야기도 호하나 좋아 저기도 또 알아 야기야 여보 시오 동네 호하나 여보 시오 동네 호하나 여보 시오 동네 호하나 이네 말을 들을 보소 야기도 호하나 야기도 호하나 야기도 호하나 좋아 저기도 또 알아 높은 데 가면 안 야기도 호하나 좋아 저기도 또 알아 높은 데 가면은 밭이 되고 깊은 데 가면은 눈이 되니 야기도 좋아하나 좋아 저기도 좋아하나 하늘같이 너른 밭엔 오곡 작곡을 심어 놓고 야기도 좋아하나 좋아 저기도 좋아하나 산거 진천 너른들에 여기저기 다 멀어시마 야기도 또하나 좋아 저기도 또하나 여기저기나 심어 놓고 장립의 화로의 영화로다 야기도 뭐하나 좋아 저기도 또하나 금년 농사 풍전하면 나란님께 초공받자 야기도 뭐하나 좋아 저기도 또하나 만 백성이 배부르니 농사 일기 상사로다 야기도 뭐하나 좋아 저기도 또하나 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 황금같은 깨꼬리는 바둑새로 바둑새로다들네 바둑새로 야기도 뭐하나 좋아 저기도 또하나 생거 진천 서당 안에 공부하는 내 저 처녀야 야기도 또 알아 좋아 저기로 또 알아 걸 공부도 좋거니와 내 품에 안겨줘서 야기도 또 알아 좋아 저기로 또 알아 야기도 또 알아 좋아 저기도 또 알아 야기도 또 알아 좋아 저기도 또 알아 또 알아 오이 에하오 달아 달아 밝은 달아 예태백이나 놀든 달아 오이 에하오 저기저기나 저달 속에 대수나무가 박혔으니 오이 에하오 옥도 기르다 지구 내여 굼도 기르다 다듬어서 오이 에하오 조가상칸 집을 짓고 양친번호 모셔보세요 오이 에하오 경제간에는 왜 좋고 동네간에는 화목하니 오이 에하오 오이 에하오 살기 좋은 생것인 전 인생살만 나는구나 오이 에하오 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 만당같은 내 집두고 천금같은 자식을 두고 문전에 옥답을 타버리고 열두군정에 어깨빌어서 만첩청산에 들어가서 부척의 광중을 깊이 파고 칠성으로 다 열을 삼고 떼짱으로 다 입을 덮으니 살은 썩어서 물이 되고 뼈는 삭아서 흙이 되어서 산은 칠백이 흩어지니 어느 친구가 날 찾으랴 어허허허허허허허 일락소산에 지는 해는 지고 싶어서 진다더냐 창의 유수에 흘러간 불은 다시 흐르기는 어렵거늘 어여허허허허허허허허허허허 어제 오날 성한무비 저녁 낮을 병이 들어 신락같은 흰의 몸에 태산같은 병이 드니 부르는 이 어머니요 찾는 것이 냉수일세 인산노경에 약을 쓴 들 약혀력이 있을손가 판서 불러서 경일근들 경떡인들 있을손가 무냐 불러서 구설한들 구떡이나 있을손가 오하 제미요 제미살을 실고 실어서 명산대천에 걸쳐갈서 오하 하탕에서 목욕하고 중탕에서 관수하고 상탕에서 매를 키여 소지삼장 뜬 년 후에 오하 피나이다 피나이다 칠성님 전해 피나이다 와하 오하 에이오 오하 오오오오오하 에이 호호 오오오오하 에이 호호하 잘 모신다 오오오하 골롤롤상사 대야 올롤롤상사 대야 여보셔 동네 분들 올롤롤상사 대야 내 말씀은 자라를 보이소 올롤롤 상사대야 전지지간도 만물 중에 올롤롤 상사대야 사람밖에 또 있던가 올롤롤 상사대야 1월이나 경고한 줄 올롤롤 상사대야 태산 개치도 받았거니 올롤롤 상사대야 백년탕물 못다하이고 올롤롤 상사대야 넓어치니나 살았구나 올롤롤 상사대야 흡부흡부흡부한 비단허더 올롤롤 상사대야 떨어지니 걸레가 되고 올롤롤 상사대야 올롤롤 상사대야 이빤 청춘 훈단 얼굴 올롤롤 상사대야 넓어치니나 백발이오 올롤롤 상사대야 넓어치니나 백발이오 올롤롤 상사대야 무형조차도 넓어치니 올롤롤 상사대야 장대가 지나고든 허리 올롤롤 상사대야 질막가시가 되열가고 올롤롤 상사대야 새별같이 나 밝던 눈은 올롤롤 상사대야 반장입이나 되열가네 올롤롤 상사대야 거울같은 밝은 눈은 올롤롤 상사대야 절덕한 산이 되열가고 올롤롤 상사대야 지팡이를 짚었으니 올롤롤 상사대야 수명장수하려는가 올롤롤 상사대야 올롤롤 상사대야 구천님이 되시렴가 올롤롤 상사대야 올롤롤 상사대야 올롤롤 상사대야 올롤롤 상사대야 백반이 나 먼저 알고 올롤롤 상사대야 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 홀홀홀상사대야 여보시오 농분님네 이래 말씀 들어보소 홀홀홀상사대야 이 농사를 키워 부모님 봉양하고 홀홀홀상사대야 오랜 자식 배불리구 나라님께 조국 바쳐서 홀홀홀상사대야 만 백성을 패불이니 천하지 대본은 농사일세 홀홀홀상사대야 상사부사가 동부산대 농사일이 상사로세 홀홀홀상사대야 천정세월은 인증수요 춘만곤곤히 봉만가라 홀홀홀상사대야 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 홀홀홀홀홀상사대야 홀홀홀홀홀상사대야 시집이라고 갔더니만 이구십팔 여려덟살에 남편마저 죽는구나 삼칠원 이십일 스물한살에 술상머리장구채가 웬 말이냐 남난놀에 나낫고 남난놀에 나두 낫건만 이내 팔자두 기박두호요 일부 종사를 못다하고 나무님 내 힘삼고 주야장 기나긴 밤에 나매 애간장 태워주나 얼씨구죽고지와자준네 아니 노지는 헛못하리라 하이가라가 한마디 했더니 그냥 철렷가가지고 여자들이 확 우는데 철렷하고 나오기는 다 틀렸단 말이야 그래서 대번 그 자리에서 하리 하허허허 얼씨구 나온다 품바하고도 들어간다 작년에 왔던 각설이가 죽지 않고 다시 또 왔네 너 어머니가 너를 날쩍에 구정물 땡이나 먹었던지 글찍하게 잘도 허고 너 어머니가 너를 날쩍에 냉수땡이나 먹었는지 시원하게도 잘도 허고 너 어머니가 너를 날쩍에 마칼리 땡이나 먹었는지 비틀비틀잘도 허고 너 어머니가 너를 날쩍에 기름 땡이나 먹었는지 미끈하게 잘도 허고 이렇게 하니까 친구 한놈이 양재기를 열려 덩어리다가 집어넣더니 곱사츰이리도 울고 내가 각사리 타랭이로 한바꿔 했더니 울던 여자들이 그 자리에서 그냥 깔깔거리고 웃고 춤을 춰가지고 아마 울리고 웃기고 한 놈은 여적지 나 하나밖에 없을게 저강새 심사를 헐 보려니면 자라나는 호박에다 말뚝받기 불난 집이 다 키질 허기 청결 과부로 헐 모아 마기 활사는 놈 종팔 치기 옹기 잠사는 흠 작대기 치기 물에 빠진 놈 등멸 치기 하하 이 강새란 놈이 심술이 일으키 천하 몹쓸 적에 저 색신은 천하 절색이라 두 양주가 한바탕 돌아보는데 어하하 둥둥 내 사랑 얼렐럴 상사대야 너 생겨나구나 생겼으니 지나장 사망한 주륙이요 아삼백사가 호륙이라 너도 젊고 나도 나 젊어 우리 두 양주처 젊어 노자 늘 거치면은 본논하니 어하 둥둥 내 사랑 얼렐럴 상사대야 아이 강새란 놈이 두뇌우가 이렇게 놀기는 제대로 한바탕 놀었는데 강새란 놈이 하도 길로 빠져서 당장 고퀄하게 뗄 나무가 없어요 할 수 없이 동지 스달 소란풍에 산으로 나무를 하러 가는데 강새등을 보라니면 저 강새등 보라니면 삼십 명 난국군 앞세우고 큰 지게를 걸머쳐 지고서 도끼를 갈아서 옆에다 차고 그들 거리고 올라간다 이 산을 넘고 저 산을 넘어 감돌아 들고 물돌아 들어 종님 심철을 돌아 들어서 원군 산천을 울려다 보니 온갖 참목이 무성하구나 가다하 호다 호동나무요 오다 가다하 가닥나무 열아홉에는 스무나무 서른아홉에 사시나무 아흔 아홉에 백자나무 한쯤 듬뿍 지엄난구요 이난구 저 난구 노가지 향 난구 외철죽 진달래가 만발했는데 울려다 보느니 만하군 천벙구보 살피니 백다지루다 허리굽은 늙은 장손 광풍을 먼니져서 우쭐 우쭐 춤을 춘다 하하 강세란 놈이 이렇게 하루종일 산 위로 난구를 하러 돌아다니다가 난구는 하누큼도 못하고 빈 지게를 짊어지고 집으로 돌아오는데 길가에 큰 장승이 하나 뚝 버티고 섰으니까 예의 빌어먹을 놈아가 내가 이 놈의 장승이나 쑥 뽑아다가 도끼로 펑펑 쪼개서 군부리나 떼야겠다 하고서 이 장승을 쑥 뽑아서 짊어지고 가니 아 이 장승이 하도 기가 막혀서 팔자 타량 한번 해보는데 아이고 답답 내 신세야 아이고 답답한 내 팔자야 어떤 난구는 팔자 좋아 오동복판에 검은고 대어서 어여쁜 개김년 무릎 위에 놓고 둥지 둥당실눈이는데 또 어떤 난구는 팔자 좋아 고대 광실 높은 집에 오젓하게 대들 뻗대어서 그들 거리고 노니는데 이내 팔자는 왼 팔자로 나무중에는 천목이 되어 금없을 놈들이 나를 베어다 밑둥은 뚝 잘러 개밥통 파고 가운데동은 장승을 세워 노중행인 거래변에 홀로 우뚝 세웠으니 입이 있으니 말을 하며 다리가 있으니 도망을 가나 아이고 답답한 내 신세야 저강세 심사를 부려